ในขณะนี้เดินตางปิ๊ก ญาติโยมศรัทธา โอ้ ตะวันตางก็ยังบ่ได้ลงบนดอยกำเตื้อนะ หลายวันก่อนแล้ว ลงไปตะวา ปรากฏว่าน้ำมันระหว่างตางเนี่ย ขอน้ำมันเขตตำบลบ้านแป๊ะ อำเภอฮอด โอ้ คนรอคิวเติมน้ำมันกั๋นเป๋นทิวแถว สถานตี้เกยเกิดขึ้น บ่เกยเกิดก็เกิดขึ้นกับอาหารนี่นะ ศรัทธาสาธุ เป๋นกิโลศรัทธา เนี่ย ศรัทธาญาติโยมนะ ทุกอย่างมันก็เปลี่ยนแปลงไปได้ เนี่ย ทั้งนั้นทั้งนี้เกิดขึ้นจากคุณธรรมศีลธรรมของมนุษยชาติทั้งนั้น ศรัทธา แม้ในแผ่นดินไทยนี่บ่เว้นนะ บ่เว้นเหมือนกั๋น เรื่องคุณธรรมศีลธรรมนะ น่าหันใจ๋บางคน รอหลายชั่วโมง รอหลายชั่วโมงศรัทธานะ ต๋อนแรกนึกว่าเขาอู้ฟังบ่ได้ แต่ว่าได้ไปหันกับต๋า ว่าปั๊มน้ำมันแต่ละตี้ มันบ่มีน้ำมัน เถิงมีเปิ้นอาจจะบ่ขายหื้อกา เฮาก็บ่ฮู้นะ ต้องรอคิวกั๋นเป๋นแถว เนี่ย สถานการณ์มันเกิดขึ้นแต๊ๆ มา แต่ว่ามีคนถาม เรื่องนี้มันเกี่ยวกับคุณธรรมศีลธรรมโดยกา ท่านอาจารย์ ก็บอกว่าบ่เกี่ยวจะใด บอกว่าทุกอย่างมันเกี่ยวเนื่องกั๋นหมด เชื่อมโยงกั๋นหมด ผ่อร่างก๋ายแต่ละส่วนของเฮานี่กา ตั้งแต่หัวแผวตี๋น ตั้งแต่ตี๋นแผวหัว เกี่ยวโยงกั๋นหมด ส่วนใดส่วนนึ่งถ้าผิดปกติไป ร่างก๋ายบ่ม่วนละ ทำหื้อจิตใจ๋ตุ๊กข์ ทำหื้อร่างก๋ายแปรปรวน เวทนาก็เกิดขึ้นนะ ความตุ๊กข์เกิดขึ้นจากส่วนใดส่วนนึ่ง ถ้ามันผิดเพี้ยนไปนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง โลกเหมือนกั๋นนะ ถ้ามนุษย์ขาดคุณธรรมศีลธรรมไป หลายๆ ประก๋านก็เพี้ยนไป ผิดเพี้ยนไปจากความเป๋นปกติของมนุษย์ ความเป๋นปกติของมนุษย์นั้นคือก๋านมีคุณธรรมศีลธรรมในโลกนี้นะ ก๋านมีคุณธรรมศีลธรรม แต่ ณ ตึงวันนี้นะ เปลี่ยนแปลงไปหลายประก๋าน หลายเรื่องหลายราว ศรัทธาสาธุชนท่านผู้ฟัง ก็หันตะวานี้ เดินตางไปร่วมงานพระราชทานเพลิงศพหลวงปู่ ท่านเจ้าวัดหนองสูนนะ อดีตเจ้าคณะตำบลหนองป่าสวาย ได้ปาพระมหาเถระเจ้า พระภิกษุสงฆ์ครูบาอาจ๋ารย์หลายต๋นหลายองค์นะ ญาติโยมศรัทธา และในขณะตี้เดินตางปิ๊กมานะ มาตาง ออกมาตางแพร่ ออกมาตางห้วยม่วงฝั่งซ้าย ถนนเลียบนะ ตะวันออกของเส้นตางนะ ลงไปตี้อำเภอฮอด ก็จะไปเติมน้ำมันไว้ก่อน เผื่อว่าเมื่อค่ำของวันนี้ จะได้ลงไปจัดรายก๋านสถานีวิทยุตี้อำเภอดอยหล่อ ปรากฏว่าบางคนรอกั๋นเป๋นบ่ฮู้กี่ชั่วโมงนะ ยาวเหยียด ถ่ายไว้ เขาถ่ายไว้เหมือนกั๋นนะ เป๋นกิโลศรัทธา รอกั๋นตั้งแถวกั๋นเป๋นกิโล กิโลป๋าย บ่หันกำเตื้อ อันนี้คือความเปลี่ยนแปลงนะ เกี่ยวโยงกับนะ เกี่ยวโยงกับอะหยังศรัทธา กับจิตใจ๋มนุษย์นี่แหละ มันไปเกี่ยวหยังกับจิตใจ๋มนุษย์ ท่านอาจ๋ารย์เปิ้นว่า เรื่องน้ำมันเรื่องนี้ ศรัทธาสาธุชนท่านผู้ฟังนะ ประเทศไทยนี่เป๋นประเทศตี้อู่ข้าวอู่น้ำ เป๋นประเทศตี้อุดมสมบูรณ์นะ ญาติโยมศรัทธา แล้วเป๋นประเทศตี้มีน้ำมันนะ ล้นเหลือ น้ำมันปะเลอะศรัทธา น้ำมันถ้าถามไปแล้วขาด บ่มีใจ๊เลยกับประเทศไทย ถ้าบ่ออกขายไปตางนอก ใจ๊เฉพาะประเทศไทยก็ใจ๊เป๋น โอ้ เป๋นร้อยปี๋ก็บ่เสี้ยงก้าศรัทธา บ่อน้ำมันต่างๆ มีเต้าใด แต่ปรากฏว่าน้ำมันขาดนี่ก็ผิดปกติ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ย คุณธรรมศีลธรรมของมวลมนุษยชาติ หลายตี้หลายแห่ง ปอแต่ละตี้ บ้านเมืองเริ่มต่อสู้รบราฆ่าฟันกั๋นเนี่ย ความเมตต๋าก็ขาดลงไป สะบั้นลงจากจิตใจ๋มวลมนุษยชาติ ความเป๋นอยู่ก็อัตคัดแล่นแค้นนะ ความฝืดเคืองก็เกิดขึ้น ความลำบากก็เกิดขึ้น ญาติโยมศรัทธา ก๋านก๊าก๋านขายก็อิด ท่านอาจ๋ารย์ นี่โทรมา น้ำมันบ่มี ไปวันนั้นไปรอเติมน่ะ นึกว่าอู้เล่น วันก่อนก่อนปู๊น นะ หลายวันก่อน เพราะอาตมาบ่ได้ลงจากบนเขาไป ก้าลงไปตะวานี่ ญาติโยมศรัทธา ปรากฏว่าเป๋นจริงแต๊นะ ว่าน้ำมันขาดตลาด น้ำมันขาดตลาด เขารอกั๋นเป๋นแถว อาตมาบ่รอ ถ้ารอคงบ่ได้ปิ๊กวัดอะ นะ น้ำมันคงเหลือในถังหน้อยนึ่ง เอาไว้ทำธุระเล็กๆ น้อยๆ ปอไปได้สัก 10 กิโลอยู่ ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ปรากฏการณ์เนี่ย แต่บ่ต้องตุ๊กใจ๋เน่อศรัทธา นะ ทำใจ๋เป๋นปกติเน่อศรัทธา ทำใจ๋เป๋นปกติธรรมดา อย่าได้กังวล อย่าได้ตุ๊กใจ๋ ถ้าเฮากังวลตุ๊กใจ๋แล้ว ร่างก๋ายเฮาจะเสื่อมโทรมไป จิตใจ๋ก็เสื่อมโทรมไป นะ เป๋นปกติของมนุษย์ในโลกนี้แหละ ตี้ขาดคุณธรรม ศีลธรรม โอ้ ญาติโยมศรัทธา ศรัทธาน่าจะเข้าใจ๋ ถ้าอาตมาอู้ไปแล้ว มันหลายเรื่องหลายราวศรัทธา เพราะฉะนั้นเฮาอยู่กับคุณธรรม ศีลธรรมไปได้ก็ไป นะ ทำมาหากิ๋นไป อย่างน้อยตี้สุดคือมีอาหารรองรับวิถีชีวิตของศรัทธา นะ พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 พระองค์ท่าน โอ้ มีอัจฉริยะ นะ ก๋านมองก๋านก๋าย นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ได้มองก๋านก๋ายเป๋นพิเศษแต๊ๆ มอบ นะ ความฮู้พิเศษ มอบความฮู้พิเศษหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟังว่า พระสงฆ์นิกรชาวไทยว่าเศรษฐกิจพอเพียง ถ้าใจ๊หลัก นะ หลักธรรมของพระองค์นะ น้ำมันบ่ขาดตลาดแล น้ำมันบ่ขาดตลาด ศรัทธาสาธุชนท่านผู้ฟัง บ่ต้องไปรอคิวกั๋นแบบนี้ ญาติโยมศรัทธา บางคน โอ้ ต่างประเทศเปิ้นบ่รบกั๋น เปิ้นบ่มีมาขายก้าท่านอาจ๋ารย์ นี่ แต่ว่า มีคนถามมา ก็ว่า เออ น้ำมันเนี่ยบ่ใจ้ของต่างประเทศน่ะ ประเทศไทยนี่แหละ เป๋นบุญวาสนาของศรัทธาได้เกิดมา บุญผืนแผ่นดินไทยนี้ นะ บุญเก่านี่มันเป๋นแบบนี้ นะ ได้เกิดมาบนผืนแผ่นดินไทย แต่รหัสกรรม นี่ มาอู้เถิงเรื่องกรรมแถมแล้ว นะ เรื่องกรรมนี่แหละศรัทธา กรรมนี่บ่หนีไปไหน เป๋นกรรมอันใดบ่ฮู้ ยากแก่ก๋านจะอธิบาย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง กรรมของประเทศไทยนี่เป๋นกรรมอะหยังบ่ฮู้ เนี่ย น้ำมันของตั๋วเก่าแต๊ๆ น้ำมันมีกี่บ่อ นะ บ่อแรกก็คือบ่อน้ำมันฝาง ญาติโยมศรัทธา แต่ในตี้สุดน้ำมันขาดตลาด มันเป๋นเรื่องของผิดปกติของธรรมชาติของจิตมนุษย์ นะ เพี้ยนไปแปรปรวนไป ถ้า นะ ปฏิบัติต๋าม นะ เศรษฐกิจ นะ ปรัชญาเศรษฐกิจของพระองค์ท่าน รัชกาลตี้ 9 นะ กึ๊ดว่าประเทศไทยนี้ล้นเหลือ นะ มีเมตต๋าเอื้อเฟื้อเผื่อแผ่ เมตต๋าธรรมค้ำจุนโลก ศรัทธา เนี่ย จะเกิดขึ้นในห้วงหัวใจ๋ของคนนักเต้าใดยิ่งดีเต้าอั้น นะ เกิดขึ้นนักเต้าใดยิ่งดีเต้าอั้น ศรัทธา นะ แม้ภายในครอบครัวเหมือนกั๋น สถานก๋ารณ์ตึงวันนี้ ถ้าถามว่าคนขาดคุณธรรมอะหยัง ศรัทธาสาธุชนท่านผู้ฟัง ขาดความเมตต๋า นะ แล้วก็เกิดความโลภะ โทสะ โมหะ เกิดไฟเผาผลาญในจิตใจ๋ นะ พอเผาผลาญจิตใจ๋แล้วเผาเถิงร่างก๋ายตวย ศรัทธา เผาร่างก๋ายตวย เผาจิตใจ๋ นั่นคือไฟโลภะ ความอยากบ่มีตี้สิ้นสุด โลภะคือความอยาก นะ โมหะคือความหลง โทสะคือความโกรธ ไฟสามก๋องนี่แหละ นะ ต๋อนนี้เริ่มเผาบางประเทศ นะ เผาบางประเทศต๋อนนี้ หลายประเทศได้รับความวิบัติ อยู่ยากลำบาก นะ ประชาชนบ่ฮู้จะหนีรอด จะเอาตั๋วรอดจาใด วันคืนก็หมดไป บางวันระเบิดก็ลงมา บ่ตันฮู้ตั๋ว เออ ดับชีวิตลงไปแหมจาตินึ่ง ศรัทธาสาธุชนท่านผู้ฟัง แต่บ้านเฮาเมืองเฮา ประเทศไทยเฮานี่ กึ๊ดว่าน่าจะปลอดภัยอยู่ไปได้ แต่อาจช่วงนี้อาจจะอิด อัตคัด อาจจะอิดไปพ่อง นะ ศรัทธาสาธุชนท่านผู้ฟัง แต่บ่ต้องตุ๊กใจ๋ นะ มันจะอิดจะได้ อย่าได้ตุ๊กใจ๋ นะ ทำใจ๋เป๋นปกติธรรมดา อย่างน้อยตี้สุดก็ขอหื้อมีอาหาร มีน้ำหื้อกิ๋น มีอาหารหื้อได้กิ๋น ถ้าใผทำเศรษฐกิจพอเพียง ปลูกผักสวนครัว ข้างบ้านข้างเฮานะ ปลูกข้างสวน ปลูกผักปลูกไม้ สาธุชนท่านผู้ฟัง ศรัทธาสามารถอยู่ได้ แม้บ่มีน้ำมัน น้ำมันบ่มีขายก็อยู่ได้ สมัยโบราณแต่ก่อนปู๊น น้ำมันบ่ใจ้มีใจ๊ รถบ่ใจ้มีเหมือนตึงวันนี้ ศรัทธาสาธุชนท่านผู้ฟัง ป้ออุ๊ยแม่หม่อนนะ สมัยมาเก่าก่อน 100 ปี๋ก่อนปู๊น บ่ต้องใจ๊น้ำมัน อย่างน้อยตี้สุดน้ำมันก๊าซ เอาไว้เติมตะเกียงนะ โคมไฟนะ ไว้ส่องสว่างบ่นักเต้าใดนัก เนี่ย แต่จิตใจ๋ผู้คนนั้นสว่างไสวปอสมควร ตึงวันนี้นะ บ่ต้องใจ๊ตะเกียงแล้วนะ ไฟฟ้าสว่างไสว บ่ว่าเมื่อคืนเมื่อวัน เมื่อคืนลู่ก๋ายเป๋นเมื่อวันจ๋นได้ ถนนแต่ละเส้นมีไฟกิ่งไปตลอดเส้นตางในบางพื้นตี้บางแห่งนะ สว่างไสวนะ ญาติโยมศรัทธา เมื่อวันก็แจ้ง เมื่อคืนก็จะสว่างนะ แต่จิตใจ๋ผู้คนนั้นเล่า สาธุชนท่านผู้ฟังเอ๋ยนะ ก็ก้อยดับลงไปเตื้อหน่อยเตื้อหน่อยนะ จิตใจ๋ผู้คนก็ก้อยดับลงไปเตื้อหน่อยเตื้อหน่อย ลองกึ๊ดผ่อศรัทธานะ อย่างสถานการณ์ตึงวันนี้นะ อย่างตะวาไป สถานการณ์ปิ๊กมาผ่อ โอ้ รถรอคิวกั๋นเป๋นแถวนะ ปั๊มน้ำมันสองสามแห่งนะ ญาติโยมศรัทธา สองสามแห่ง บ่หันกั๋นเตื้อนี้ แต่ก่อนก็เหมือนกั๋น เมื่อ 4-5 ปี๋ก่อนนะ 4-5 ปี๋ก่อน 5-6 ปี๋ก่อน อะหยัง โรคโควิดเกิดขึ้นมานะ โควิดเกิดขึ้นมาปุ๊บ โอ้ เมืองเจียงใหม่ เป๋นเมืองตี้เต๋มไปด้วยผู้คน หนาแน่นไปด้วยคนนะ ท่องเที่ยวไปมานะ สัญจรไปมาเต๋มไปหมด แออัดนะ พอโรคเข้ามานะ กระเทือนหื้อมวลมนุษยชาติโลกนี้ ทำหื้อผู้คนเนี่ย เก็บตั๋วเงียบ บ่ออกจากบ้านจากจอง ถนนในเมืองเจียงใหม่ แม้แต่คนเตียวจะหาบ่ได้ ศรัทธาสาธุชนท่านผู้ฟัง รถคันเดียวก็บ่หันแล่นแล้ว นี่ในเมืองเจียงใหม่ หลายปี๋ก่อนตี้ผ่านมา ศรัทธาถ้าจะจ๋ำได้ นี่ ในมาต๋อนนี้ แต่ว่าลงไปเขาอู้ฟังว่าน้ำมันบ่มีนะ เอ๊ะ รถจะมีพ่องก่อ รถก็มีอยู่ รถก็มีอยู่นะ ไปงาน แต่วานนี้นึกว่า เอ๊ะ คนบ่ปอมีแล้วก้า งานนี้ปอบ่มีน้ำมัน ปรากฏว่าภาคเจ๊าเถิงเตี้ยง คนเต๋มหมดในงานพระราชทานเพลิงศพหลวงปู่ ท่านพระครูนะ เจ้าคณะ อดีตเจ้าคณะตำบลหนองปลาสวาย วัดหนองสูน ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง คนไปกั๋นนักหลาย เนี่ย พอบ่ายมานี่ ก็บ่ใค่มีใผละ นี่บ่งบอกหลายๆ ประก๋านศรัทธา ยากแก่ก๋านจะอธิบายตรงนี้นะ ถ้าศรัทธาใค่ฟังนะ ต้องโทรมาอู้จ๋า ในบางครั้ง ถ้ามีเวลา ว่า นี่ แม้สถานการณ์ในก๋าน นะ สร้างบุญสร้างกุศล บางคนก็มาหลายรูปแบบ โอ้ ญาติโยมศรัทธา เปลี่ยนแปลงไปแต๊ๆ นะ เปลี่ยนแปลงไปหลายอย่างนะ ความเป๋นอยู่ของมนุษย์ตึงวันนี้ ยิ่งศรัทธาใผอายุ 80 ปี๋นี่ นับถอยหลังไปสมัยก่อน 60 ปี๋ก่อนกับบ่าเดี่ยวนี้นะ ใผอายุ 80 ปี๋นี่ ถ้าถอยหลังไปนี่ น้ำมันก็บ่ใจ้มีนะ รถยี่ห้อโตโยต้าสมัยก่อนนี่ โอ้ นะ สี่ต๋าสมัยก่อนนี่ ไปไหนมาไหน น้ำมันลิตรละ 2 บาทเกิ่ง สมัยอาตมานะ ลิตรละ 2 บาทเกิ่งนะ 2 บาท 25 สตางค์ น้ำมันก๊าซขวดละบาท ญาติโยมศรัทธา มากึ๊ดเอาเต๊อะนะ สมัยก่อนนะ บ่าเดี่ยวนี้ โอ้ ศรัทธาเหย เนี่ย สว่างไสว บนบ้านนี่เปิดหลอดไฟสักกี่หลอด มันก็แจ้งอย่างเมื่อวานนี่แหละ เนี่ย เมื่อคืนบ่ดีกว่านะ เมื่อวานสุภาษิตคนเฒ่าแต่ก่อนนะ เมื่อวานกวาดออก เมื่อคืนกวาดเข้า เมื่อวานกวาดออก เมื่อคืนนี้เปิ้นหื้อกวาดออกตางนอกนะ วันนั้นศรัทธามาถาม ก็เพราะมันมืด เวลากวาดออกไปแล้ว ของตี้ตกเหี้ยตกหายอย่างต่างๆ มันจะตกอยู่กะลุ่ม ตังลุ่มกะล่างปู๊น มันซ่องหาบ่ปะนะ แต่เมื่อวานนี้กวาดออกได้ เมื่อคืนหื้อกวาดเข้า ไว้หั้นก่อนนะ ไว้หั้นก่อนนะ เมื่อวานก้อยกวาดออก ผ่อว่ามีหยังพ่อง นี่ ความละเอียดอ่อนของจิตมนุษย์สมัยก่อน คนเฒ่าคนแก่ ลองกึ๊ดศรัทธาสาธุชนท่านผู้ฟัง เนี่ยเป๋นแบบนั้นแต๊ๆ นี่ละเอียดอ่อนขนาดนั้น แม้แต่ก๋านกวาดเข้ากวาดออก ยังต้องมีเวลา เพราะเวลายามค่ำคืน เถิงวันนี้เมื่อคืนจะกวาดออกก็ได้ จะกวาดเข้าก็ได้ ญาติโยมศรัทธา เพราะว่ามันแจ้งเนาะ ไฟฟ้าเปิดเนี่ย สว่างโล่งไปหมดนะ ศรัทธาสาธุชนท่านผู้ฟัง นี่คนสมัยก่อนแบบนั้น แต่ขณะเดียวกั๋น ความยิ่งสว่างไสวเต้าใด จิตใจ๋มนุษย์ยิ่งจะมืดลงไป มืดลงไป ความมืดเหล่านี้แหละ ยังจะท่องเที่ยววัฏสงสารยาวไก๋ เนี่ย จ้าดแล้วจ้าดเล่า จ้าดแล้วจ้าดเล่า ก๋านเกิดเกิดต๋ายต๋าย มันก็ตุ๊กอยู่ร่ำไปศรัทธา เกิดมาเมื่อใดก็ตุ๊กเมื่ออั้น จะมีเงินมีคำนักก็ตุ๊ก จะมีน้อยก็ตุ๊ก มีตุ๊กอย่างเดียวกั๋น แต่ตุ๊กอาจจะต่างกั๋นไป ต่างลักษณะ ต่างกรรม ต่างวาระนะ ต่างกรรม ต่างวาระ เมื่อต่างกรรม ต่างวาระนี่ แต่ละยุคแต่ละสมัยมันจะบ่เหมือนกั๋นนะ ตุ๊กคนละอย่างนะ ตุ๊กคนบ่มีศีลบ่มีธรรมนี่ตุ๊กลำบากกว่าศรัทธานะ ถ้าตุ๊กไฟฟ้าบ่มี ถนนหนตางบ่ดี แต่ถ้าคนมีศีลมีธรรม คนมีคุณธรรมมีศีลธรรม ไปไหนก็ปลอดภัยศรัทธา อยู่ตี้ไหนก็ปลอดภัย ความสุขย่อมเกิดขึ้นภายในใจ๋ แต่เมื่อใดคนเฮาขาดคุณธรรมศีลธรรมเนี่ย แม้ไฟฟ้ามันจะสว่างไสวปานใดก็ต๋าม ไปตี้ไหนบ่ปลอดภัยแบบนี้ ความตุ๊กข์ก็ย่อมเกิดขึ้นอยู่ทุกวี่ทุกวัน ผ่อข่าวคราวลงตึงวันนี้ บ่ว่าลงหนังสือพิมพ์ ลงโซเชียล บ่าเดี่ยวตึงวันนี้หนังสือพิมพ์นี่หายจากตลาดไปแล้ว สมัยก่อนนี่อาตมาเป๋นนักเรียน แต่ก่อนนี่ ป.5 ป.6 นี่ ได้อ่านหนังสือพิมพ์อยู่ น่าจะอ่านข่าวต่างประเทศแต่ก่อนนะ อย่างเรื่องอิหร่านฮบกั๋นตึงวันนี้ อิหร่านนี่อาตมาฮู้จักแต่เมื่อสมัยอยู่ ป.5 ป.6 ละ อายาตุลเลาะห์โคมานี แต่ก่อนเปิ้นเปลี่ยนแปลงก๋านปกครองนะ ได้หลายสิบปี๋แล้ว 40 กว่าปี๋แล้วศรัทธา นี่นะ หันแต่เมื่อเป๋นละอ่อนละ นี่ มาวันนี้ก็มีความเปลี่ยนแปลงบ่หยุดยั้งนะ รบราฆ่า โอ้ ประเทศชาติอันตรายศรัทธา ขอหื้อศรัทธามีคุณธรรมศีลธรรม ยึดเอาอย่างเป๋นตี้เปิ้งไว้ในชีวิต วันนี้มาฝากศรัทธาไว้นะ ว่าเฮาจะเอาอย่างยึดเป๋นตี้เปิ้ง ยึดทำแบบใดหื้อตี้อยู่ของจิตมีตี้อยู่ จิตใจ๋หื้อมีตี้อยู่ มีความจ๋ำเป๋น โลกมันจะเปลี่ยนแปลง น้ำมันบ่มีขาย ไปไหนบ่ได้ แต่ก็หื้อจิตมีตี้อยู่ จิตใจ๋มีตี้อยู่ มีตี้เปิ้ง ถ้าจิตใจ๋มีตี้อยู่ มีตี้เปิ้งนี่สำคัญตี้สุดศรัทธา จิตใจ๋ต้องมีตี้อยู่ มีตี้เปิ้ง ถ้าศรัทธามีจิต มีตี้อยู่ มีตี้เปิ้งนี่ แม้น้ำมันจะบ่มีขาย ไปไหนบ่ได้ ใจ๋ศรัทธามีตี้อยู่เนาะ สบาย สบาย จ้างมันเต๊อะ นี่ ญาติโยมศรัทธา ถ้ากำว่าจ้างมันเต๊อะเกิดขึ้น น้ำมันมีเป๋นหยัง ขอมีข้าวกิ๋น อยู่ได้สบาย ขออยู่สุขสบาย ร่างก๋ายจะไปตุ๊กข์ก็แล้วกั๋น นี่ จิตใจ๋จะไปตุ๊กข์ก็แล้วกั๋น เออ ศรัทธา ความม่วน ความสุขตางก๋ายก็มี ความสุขตางใจ๋ก็มี ความสุขตางใจ๋เกิดขึ้นจากใจ๋มีตี้อยู่ มีตี้พัก มีตี้พิง ญาติโยมศรัทธา เมื่อใจ๋มีตี้อยู่ มีตี้พัก มีตี้พิง ลองกึ๊ดผ่อศรัทธา ใจ๋มีตี้อยู่ มีตี้พัก มีตี้พิงอะ นะ อย่างศรัทธาจะเติ๊กจะอิงอย่างเนี่ย มีตี้เติ๊กตี้อิง ก๋านนั่งของศรัทธาก็จะสบายนี่ เวลาศรัทธานั่ง ร่างก๋ายมีตี้เติ๊กมีตี้อิง ลองกึ๊ดศรัทธา เนี่ย ร่างก๋ายมีตี้เติ๊กมีตี้อิง มีตี้กำ เนี่ย ญาติโยมศรัทธา จิตใจ๋เหมือนกั๋น ถ้ามีตี้เติ๊กมีตี้อิง จิตใจ๋มีตี้อยู่ นะ มีตี้อยู่ มีตี้อิง มีตี้พัก เนี่ย ตี้พักใจ๋ บางคนเอาจะเอาลมหายใจ๋เป๋นตี้พัก บางคนจะเอาความนึกกึ๊ดเป๋นตี้พัก เพราะจิตมันบ่ได้อยู่กับตี้ จิตมันกึ๊ด จะเอาตี้พักจะได้ความกึ๊ด ไปพักอยู่ตี้บุญตี้กุศล นะ วันๆ นึ่งมันกึ๊ด ป่อยมันกึ๊ด กึ๊ดเถิงบุญกุศลตี้ทำไป นะ ปี๋ก่อนไปตี้ไหนหา ไปไหว้พระตี้ไหน ไปทำบุญตางใด เนี่ย ไปไหว้รอยพระบาทตี้ไหนพ่อง ไป ไปสร้างพระธาตุเจดีย์ตี้ไหน สร้างวิหารก่อศาลา เปิ้นประกาศบุญกุศลไปตี้ไหนพ่อง เอาดอกเอาดวงไปใส่ตี้ไหนพ่อง เก็บดอกไม้ เกยปลูกต้นไม้ก่อ เกยปลูกดอกไม้ก่อ ปลูกต้นไม้ต้นนึ่ง ตั้งความหวังไว้ ว่านกคงจะมาอาศัยปื๊นใบต้นไม้ ถ้ามันใหญ่ขึ้นมานะ แมงบ้งสักตั๋วคงจะไปกิ๋นใบไม้ คงจะได้บุญจากต้นไม้ต้นนี้สักหน้อยนึ่ง นี่ แค่ความปรารถนาเพียงน้อยนิด ก็เป๋นบุญเป๋นกุศล เป๋นตี้อยู่ บางคนเกยปลูกไม้ข้างตาง หื้อคนมาอาศัยฮ่มไม้ เนี่ย ความกึ๊ด เนี่ย จิตใจ๋ตี้มีตี้อยู่ เออ ไปทำบุญตี้หั้นตี้นี่ ไปไหว้ไปสา นะ ได้ไหว้พระสวดมนต์ เออ ต๋อนเจ๊าก็ไหว้พระสวดมนต์ ค่ำมาก็ไหว้พระสวดมนต์ภาวนา นี่ ศรัทธาสาธุชนท่านผู้ฟัง จิตมันมีตี้อยู่เนาะ เออ บางคนน่ะเคว้งคว้าง นะ ราคาน้ำมันขึ้นพ่อง น้ำมันบ่มีขายพ่อง นะ กั๋วตลาดหุ้นจะตกพ่อง ก๋านก๊าก๋านขายจะวุ่นวายพ่อง สินค้าบ่มีราคาพ่อง ตี้จริงขอข้าวมีกิ๋น เออ เอาละ ปลูกไม้ บ้านเมืองมันเป๋นแบบนี้ น้ำมันบ่มีขายไปไหนบ่ได้ จ้างมัน ข้าวมีแล้ว อาหารมีอยู่ ผักกาดก็ปลูกไว้หั้น มะเขือก็มี ถั่วฝักยาวก็มี ใบมะกรูดก็มี จะไคร้ก็มี พืชผักสวนครัวมี ผลหมากรากไม้ บ่าแตงบ่าเต้ามี บ่าฟัก ฟักหม่นนะ ฟักแก้วมี ปลูกไว้เมื่อปี๋แล้ว เก็บไว้เป๋นก๋องหั้นอยู่ หลายเดือนก่อนยังมีอยู่ นี่ ศรัทธาสาธุชนท่านผู้ฟัง เหล่านี้เป๋นความเป๋นอยู่ของร่างกายสังขาร ร่างกายเฮา แต่จะถ้ามีเต๋มหมด เงินคำมีเป๋นหมื่นเป๋นล้าน เป๋นแสนเป๋นล้าน หลายล้าน ร้อยล้าน นะ ถ้าซื้ออะหยังกิ๋นก็ได้อยู่เนาะประเทศไทย แต่ว่าความตุ๊กข์ตี้มันเปลี่ยนแปลงนี่ก็ทำใจ๋บ่ได้ เมื่อบ่ได้ขายข้าวขายของ เมื่อเศรษฐกิจมันบ่ดี นะ บริษัทเกยได้เป๋นปี๋ละ 20 ล้าน 30 ล้าน นะ มาปี๋นี้ได้ก๋ำไรล้านเดียวนี่ จะแขวนคอต๋ายหื้อได้นี่ยุ่งเลยศรัทธา นะ ถ้าเงินตั๋วเก่ามีก๋องไว้แล้วปะเลอะ นะ ปู๊ปี๋ก็ได้หลายล้าน ปี๋นี้มาได้ล้านเดียว กุ้มก้าใจ๊จ่ายของลูกน้อง นี่มันได้แต่อั้น เอาแล้ว ถ้าคนบ่เกยปฏิบัติธรรม ถ้าคนบ่ฮู้สัจธรรม ความเป๋นไปของชีวิต ความเป๋นไปของธรรมชาติ ของสัจจะ ของความเปลี่ยนแปลงของมนุษย์ ของจิตมนุษย์ในโลกนี้ เนี่ย ย่อมวางใจ๋ลำบากเป๋นแน่แท้ เนี่ย บ่สามารถจะตั้งตั๋วอยู่ได้ ความเววนสับสนภายในจิตใจ๋ย่อมเกิดขึ้นเป๋นแน่แท้ เพราะตี้อยู่ของใจ๋มันบ่มี บ่ได้ทำไว้ แต่ละวันกึ๊ดก้ากำไร ขาดทุน นะ กึ๊ดว่าจะทำมาหากิ๋นจะได้หื้อมันร่ำมันรวยขึ้นไปติ๊กๆ หมื่นล้านแสนล้าน นะ หลายล้านล้านล้าน นี่กึ๊ด ในตี้สุดร่างก๋ายก็เฒ่าชะแลแก่ชราลงมา เออ เอาหยังไปบ่ได้ละ เนี่ยได้ดีฮะ นี่มันเตื้อ วัดก็บ่เกยมีโอกาสได้ไป เนี่ย ทำบุญก็ทำอยู่ พอเปิ้นมาบอกก็ฝากไป วันนั้นคนมาอู้ฟัง เออ ฝากไป ทำบุญไปอยู่เนี่ย เออ ฝากไปนี่ ได้ก็ได้ แต่มันบ่เหมือนกับจิตใจ๋ตี้ตั้งไว้ ได้ไปกับตั๋วเก่า ได้สร้างไว้กับตั๋วเก่า นี่มันต่างกั๋นศรัทธา ต้องรอบางครั้ง บุญมันบ่หายไปไหนถ้าทำแล้ว บ่หายไปไหน ถ้ามันเกิดขึ้นบ่หายไปไหน อย่างฮากไม้นี่ เนี่ย ผลไม้ ถ้าเม็ดมันดีเนี่ย ฝังลงในดินเนี่ย ถ้าฝนมันตกเนี่ย ถ้าเม็ดเยื้อมันดีนะ มันย่อมแตงฮากลงไปเป๋นแน่แท้ แต่ก๋านออกดอกออกหน่วยในเมื่อใดก็แล้วแต่ เนี่ย จะจ๊าจะโวยอาจจะต่างกั๋นไป ของต้นไม้แต่ละอย่างแต่ละชนิด อย่างเกยมาอู้ตังสถานีนี้ คือศรัทธาสาธุชนท่านผู้ฟัง ญาติโยมศรัทธาสาธุชนตังหลาย นี่สถานก๋ารณ์บ่าเดี่ยวนี้เหมือนกั๋นนะ ตึงวันเนี่ย ณ ขณะนี้นี่ หลายตี้บ่มีน้ำมัน โต้ บางคนสับสนวุ่นวายนะ วันนั้นโทรมาวันก่อน อาตมาก็นึกว่าจะแต๊ก็บ่แต๊ น้ำมันมีก็ เออ จะได้ลงไปงานพระราชทานเพลิงนี่ เอ้า พอน้ำมันในรถ โอ้ เต็มปั๊ม เต็มถังอยู่ ไปได้มาได้อยู่แต่ว่านะ เออ อย่างอู้ตะกี้หื้อฟังว่า จะมาแวะเติมน้ำมันตี้อำเภอฮอด เออ น้ำมันบ่มีละ นะ ปั๊มนึ่งน้ำมันเกยเติมตลอด มาผ่อยสองปั๊ม เขตตำบลบ้านแปะ ธัมโมสังโฆ รอกั๋นเป๋นแถว เป๋นแนว ยาวเป๋นกิโล กิโลป๋าย บ่เกยหัน ก็ต้องได้หันเกิดขึ้นมา เป๋นบุญนะศรัทธา เป๋นบุญตี้ได้มาหันสถานการณ์เปลี่ยนแปลงตี้แปลกๆ แบบนี้ บ่ใจ้ได้หันง่ายๆ นะ บ่ใจ้ได้หันง่ายๆ เป๋นบุญเป๋นวาสนา ว่า เออ คนรอเติมน้ำมันกั๋นเป๋นทิวแถว ถ้าน้ำมันบ่มีแล้วเนี่ย ราคารถยนต์มันจะเหลือสักกี่บาทเหีย เออ จะแลกกับข้าวสารได้สักกี่ถัง เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ถ้าเกิดบ่มีต้องละไว้บนตี้โฮงจอดรถนะกะ คงจะอยู่ระหว่างตางบ่ใจ้น้อยเหมือนกั๋นเน่อ นี่ แต่ถ้าถามว่าสถานการณ์ อย่างอู้ตะกี้ว่าน้ำมันประเทศไทยมีวะ มีบ่ ปะเลอะปะเต๋อว่ามีอย่างเปิ้นว่า เออ ศรัทธา ธัมโมสังโฆ ประเทศไทยนี่ก็ซาอุดีอาระเบียนี่ โอ้ มันจะนักเหลือต่างประเทศของก้า ประเทศไทยเนี่ย ญาติโยมศรัทธา มีกี่บ่อปะล่ำบ่ฮู้ เป๋นร้อยเป๋นปัน ญาติโยมศรัทธา แล้วเป๋นจาใดบ่ปอใจ๊ ศรัทธาลองกึ๊ดเอาคนเดียวนะ อันนี้มาจากคุณธรรม ศีลธรรมของมวลมนุษย์ทุกคนนั่นแหละ ตี้ศรัทธาฟังอยู่ก็เหมือนกั๋นนะ มันเปลี่ยนแปลงไปหลายอย่าง มาจากสถานการณ์อะหยัง ยากแก่ก๋านจะอู้อธิบายในต๋อนนี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังเหยนะ เนี่ยมาจากคุณธรรมศีลธรรมเนี่ย เพราะฉะนั้นคุณธรรมศีลธรรม ธรรมะของพุทธเจ้านี่มีความหมาย มีความสำคัญต่อความเป๋นอยู่ของมวลมนุษยชาติ ตึงวันนี้ หลักธรรมะแต่ละอย่างแต่ละข้อตี้พุทธเจ้าตรัสรู้ ตี้พุทธเจ้าเดินเตสน์สันถี สมัย 2,000 กว่าปี๋ก่อน ยังบ่เกยล้าสมัย มาจุดจอดรอดเถิงปัจจุบันนี้ ก็ยังตันสมัยอยู่ดี แม้ตางโลกจะเปลี่ยนแปลงขนาดไหน แต่ธรรมะบ่เกยเปลี่ยนแปลง สัจธรรมย่อมเป๋นธรรมอยู่แบบนั้นวันยังค่ำ แม้พระพุทธเจ้าจะตรัสรู้ผ่านไปแล้วองค์แล้วองค์เล่า ชีวิตของศรัทธาผ่านไปจ้าดแล้วจ้าดเล่า จะเกิดขึ้นมาบนโลกนี้ก็ต๋าม บ่ได้เกิดมาในโลกนี้ก็ต๋าม ไปเกิดในภพอื่นภูมิอื่นนะ 31 ภพภูมินี้ก็ต๋าม แต่ความเปลี่ยนแปลงสัจธรรมก็เป๋นอยู่แบบนี้ตลอดอนันตกาล มีพุทธเจ้าตี้สร้างบารมีมาเต๋มแล้วเต้าอั้น ค้นพบสัจธรรมนี้นะ มาบอกกล่าวหื้อมวลมนุษย์โลกตี้เกิดมานี้ได้เข้าใจ๋ได้ฮู้ สำหรับผู้ตี้มีบุญวาสนาเต้าอั้นนะ สำหรับผู้ตี้มีบุญวาสนาเต้าอั้นจะค้นพบและจะได้ปะ จะได้ศรัทธา จะได้ไหว้ได้สา พระรัตนตรัยเจ้าแก้วตังสามประก๋านนี้ สาธุชนท่านผู้ฟัง เลยอู้ญาติโยมศรัทธาฟัง ถ้าคนสนใจ๋ธรรมะ เข้าใจ๋ธรรมะ แล้วฮู้ธรรมะแล้ว คือมีธรรมะ ถ้าใผมีธรรมะแล้วนะ สถานการณ์ตึงวันนี้ จิตใจ๋เปิ้นปกติธรรมดา เนี่ย ต่างประเทศ ต่างประเทศเปิ้นฮบกั๋น เออ ฮบจ้ำมัน แล้วประเทศไทยเปิ้นระเบิดจะลงก่อ วันนั้นท่านอาจ๋ารย์มาถาม ก็เลย เออ มันจะลงก็บ่ลงก็สุดแท้แต่โยม จะไปกังวลเตื้อ ทำมาหากิ๋นไปเต๊อะ ทำมาหากิ๋นไป กิ๋นข้าวลำๆ หื้ออยู่ดีมีสุข ร่างก๋ายจะได้บ่ตุ๊กข์ จะไปกึ๊ดนัก ทำไปสร้างไป ประเทศไทยของเฮานี่อยู่ดีมีสุขแล้วขนาดนี้ บอกเปิ้นไปแบบนั้นนะ ความกังวลก็เกิดขึ้นเนาะศรัทธา แต่เป๋นปกติธรรมชาติธรรมดาของโลกนี้แหละ ว่าเนี่ย คนตี้ถ้าขาดคุณธรรมศีลธรรม สาธุชนท่านผู้ฟัง ก็เป๋นแบบนี้ นี่แหละ เพราะฉะนั้นนะ ศีลธรรมบ่ปิ๊กมา โลกาจะวินาศ เนี่ย นี่ อันนี้เกิดขึ้นชัดเจนแล้ว แต่บ่ต้องไปกังวลนะศรัทธา สบายใจ๋ได้ ประเทศไทย กึ๊ดว่านะ ประเทศไทยนี่เป๋นด่านสุดท้ายละ สำหรับพระพุทธศาสนา เป๋นด่านสุดท้ายของโลกนี้ เป๋นความหวังของโลกนี้ สำหรับพระพุทธศาสนาพระอรหันต์ สำหรับก๋านเลือกเดินตางของชีวิตนะ ตี้ได้เกิดมาในโลกนี้ ได้เจอพระพุทธศาสนา ศรัทธาสาธุชนท่านผู้ฟัง ก็สุดแท้แต่ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง จะพิจารณาว่า เออ หลักธรรมข้อไหนควรเอามาใจ๊กับชีวิต คนตี้เกยปฏิบัติธรรมแล้ว คนตี้บางคนนี่บ่เกยปฏิบัติธรรม แต่ฮู้ธรรม บางคนปฏิบัติธรรมแต่บ่ฮู้ว่าอันนั้นตั๋วเก่าปฏิบัติธรรม ก็มีหลายอย่างนะ บางคน ต้านอาจ๋ารย์ ใค่ไปปฏิบัติธรรมกับเปิ้นนะ นะ ใค่ไปปฏิบัติธรรมกับเปิ้นนะ อู้หื้อฟังวันนั้น เออ ไปปฏิบัติธรรมตี้ไหนล่ะ บ่ฮู้นะ หันเปิ้นไปปฏิบัติธรรมตี้หั้นตี้นี่ ว่ามันจะดีว่า ก็ดีนะ กาบอกดี ไปปฏิบัติธรรมนะ อันนี้บ่มีโอกาสนะ บ่มีโอกาสจะใด ถาม บ่มีโอกาสจะใด บ่ได้ บ่มีเวลาแบ่งเวลาไป มันหาช่วงเวลาบ่ได้ มันบ่ได้จะใดบอก เออ ตั๋วเก่ายังมีหายใจ๋อยู่นี่ ก็เกี่ยวกับหายใจ๋ว่านะ เกี่ยวแล้วกาบอก ตั๋วเก่าหายใจ๋น่ะ คือปฏิบัติธรรม ผ่อตี้ลมนั่นกาบอก ผ่อลมหายใจ๋เข้าออกนั่นกา สักเกิ่งนาทีบ่ได้กาบอก เออ บ่ใจ้ยากดอก ก๋านปฏิบัติธรรมบ่ใจ้ไปเข้าคอร์สเข้านี่กู้อย่าง บ่ใจ้ อยู่ตี้บ้านนั่นน่ะ ปฏิบัติธรรมก็ได้ เออ อยู่ตี้บ้านน่ะ ถ้าจะรอนั้นเมื่อใดจะได้ปฏิบัติ ปฏิบัติผ่อร่างก๋ายนั่นกา มันเปลี่ยนแปลงก่อ ตั้งแต่ละอ่อนเกิดขึ้นมา กิ๋นนมแม่ กิ๋นข้าวป้อนข้าวน้ำของแม่ เปิ้นป้อนข้าวป้อนน้ำสมัยก่อน บ่ใจ้อย่างเก่าแล้วเนาะ นะ เป๋นละอ่อนอยู่ 10 ปี๋ก่อน นะ อายุ 10 ปี๋ อายุ 7-8 ขวบ 7-8 ปี๋นี่ กับบ่าเดี่ยวนี้เป๋นจาใดพ่องนี่ โอ้ มันบ่เหมือนเก่านั่นแหละ เปิ้นว่า อันนั้นแหละ บอกว่า อันนั้นผ่อเนาะ ความเปลี่ยนแปลงของร่างก๋าย นะ ผ่อไปแล้วพิจารณาไปกา อันนั้นแหละ คือก๋านปฏิบัติธรรมนะ เออ เนี่ย ปฏิบัติธรรมนะ ก็อย่างเดียวกั๋นนั่นแหละ นั่งตี้บ้านนั่นแหละ ปฏิบัติธรรมก็ได้ ก่ำลังแยกก๋านอยู่ ก๋ำปากก๋าก่ำลังเขียนหนังสืออยู่ เขียนตั๋วเลขว่ามันได้ก๋ำไร 10 บาท 20 บาท นี่บางคนนี่ เป๋นแม่ก๊าป้อก๊า บ่ตันได้เขียน กึ๊ดในใจ๋ละ เออ นั่งใค่ครัวตี้บ้านตี้จองก็ดี เออ วันนี้ลูกก๊าจะมาก่อ เมื่อลูกก๊าบ่มาเตื้อ นั่งผ่อร่างก๋าย นะ นั่งผ่อลมหายใจ๋เข้าออก เออ นี่ศรัทธา ปฏิบัติธรรมได้ ขณะตี้ก๊าขายยังปฏิบัติธรรมได้ ประสาหยังศรัทธา นะ นั่งใค่ครัวตี้บ้านนั่นแหละ ปฏิบัติธรรมนะ หน้าร้านก็ได้ ในบ้านก็ได้ เนี่ย ก่ำลังหาบเปียด สมัยก่อนเปิ้นหาบเปียดใค่ครัวเนาะ เออ อยู่ก๋านต้งเนี่ย เอาขนมเส้นมาไล่ใค่ครัวก๋านต้งเนี่ย บ่ใจ้ธรรมดาคนสมัยก่อนนะ ทำมาหากิ๋นศรัทธาเอ้ย เออ หาบเปียดไปไล่ใค่ข้าวใค่ของก๋านต้งก๋านนา เออ คนซื่อสัตย์นะ แปะกั๋นมาเอาวันพูกวันฮือเน่อ นี่ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ก๋านปฏิบัติธรรมก็ดี นี่แหละ ถ้ามีธรรมะในพระพุทธศาสนา แม้น้ำมันจะบ่มีขาย เนี่ย เพราะมาจากสาเหตุหยังนี่ ขาดตลาดเถิงวันนี้ อู้ต๋อนนี้อู้ยาก อู้ลำบาก อู้บ่ได้ นะ ว่า เอ๊ะ มันเป๋นจาใด น้ำมันต้องรอคิวกั๋นนี่ มันเกิดจากสาเหตุหยัง เกิดจากสาเหตุของมนุษย์นี่แหละ อย่างตี้บอกไป อาจจะเกิดจากหลายคนนะ ตี้ฟังอยู่เนี่ย อาจจะเข้าใจ๋ บางคนอาจจะบ่เข้าใจ๋ สาธุชนท่านผู้ฟัง เพราะฉะนั้นขอศรัทธาสาธุชนท่านผู้ฟังทุกท่าน อย่าได้ตื่นตระหนกตกใจ๋นะ อย่าได้ตื่นตระหนกตกใจ๋ ว่าน้ำมันจะบ่มีนะ ศรัทธา สมัยก่อนเปิ้นบ่มี เปิ้นยังอยู่กั๋นได้ บ่าเดี่ยวนี้ถ้าบ่มี อยู่บ่ได้ หื้อมันฮู้ไปนะ เป๋นจาใดจะอยู่บ่ได้ ศรัทธาเหย นะ มีธรรมะ สร้างบุญกุศลไว้ อย่างตี้บอกไปนะ บุญกุศลถ้านึก แล้วมันสุขใจ๋ดอก ศรัทธา ถ้าทำความดีนะ ถ้านึกทำความชั่ว เออ เฮาก็ตุ๊กข์ใจ๋ นึกสิ่งตี้บ่ดี ถ้าถามว่า เออ ทุกคนเนี่ย มันดีหมดก่อ มันบ่เสี้ยง มันดีบ่หมด บ่เสี้ยง นะ คนเฮาเกิดมาบ่เสี้ยงแหละ ถ้าเสี้ยงก็เข้านิพพานหมดแล้ว ศรัทธาสาธุชนท่านผู้ฟัง ถ้าเสี้ยงก็เข้านิพพานหมดแล้ว นะ เพราะบ่เสี้ยงนั่นแหละ นะ ก็ต้องทำไปเตื้อน้อยเตื้อน้อย จ๋นกว่า นะ ไฟสามก๋องนี่ก็ค่อยมอดลงไป ไฟสามก๋องตี้บอกตะกี้ ไฟโลภะ ไฟโทสะ ไฟโมหะ นี่ นี่ โทสะขิ โมหะขิ โลภะขิ นี่ สามก๋องนี่ ถ้ามันก้อยมอดไป มอดไป จ๋นดับลงไปสนิท อันนั้นแหละ ความสุขอมตะจะเกิดขึ้นในห้วงหัวใจ๋ ในวิถีชีวิตตี้บ่ต้องเปลี่ยนแปลงแล้ว เนี่ย พระพุทธเจ้าค้นพบเส้นตางนี้ แต่ใจ๋เย็นๆ ศรัทธา นะ ก็ก้อยทำไป นะ ทำไปเนี่ย ปฏิบัติธรรมก็เพื่อต้องก๋านหื้อไฟสามก๋องนี่มอดลงไปนั่นแหละ นะ ตี้น้ำมันบ่มีขาย บ่มีขาย ตี้ขาดตลาด ตี้รอคิวก็เพราะไฟสามก๋องนี่แหละ ศรัทธา เพราะไฟสามก๋องนี่แหละ แน่ ก๋องไหนตี้นักเหลือเปิ้นนะ ก๋องไหนตี้นักเหลือเปิ้น แต่ก๋องโลภะ ความอยากบ่มีตี้สิ้นสุด นี่ ไฟโลภะ นี่ แล้วก็ไฟโมหะ หลงบ่ฮู้แจ้ง หลงว่าถ้ามีเงินหมื่นล้าน แสนล้าน หลายล้านจะมีความสุขอมตะ บ่ใจ้แบบนั้น บางคนมาถาม เอ๊ะ ท่านอาจ๋ารย์ ถ้ามีเงินนักแล้วนี่ ถ้าจะได้ขึ้นสวรรค์แต๊ก้า นี่ มันจะไปขึ้นจะใดนะ เปิ้นจะซื้อเอากาโยม ก็บ่ฮู้นะ ว่าทำบุญนั้นนักจะได้ขึ้นสวรรค์ อีนี่ เออ อย่างอั้นเปิ้นก็ซื้อเอาละกา บ่ต้องไปวัดก็ได้ดอกโยมอั้นน่ะ บ่ต้องไปทำบุญตี้ไหน ซื้อเอาเฮกา นี่ ซื้อขึ้นสวรรค์จั๊นฟ้า ไปซื้อได้ตี้ไหน บ่มีขายนะ ถนนบันไดตี้ไหน เปิ้นบันไดไก๋ขึ้นเมืองฟ้า ต้องซื้อขึ้นบันไดอี้ บอกวันนั้น น่ะ ศรัทธาเหย นี่ มันต้องทำด้วยจิตด้วยใจ๋ด้วย บ่ใจ้ทำด้วยทรัพย์สมบัติ นะ ต้องทำด้วยจิตใจ๋ก่อน บุพเจตนา นะ บุพเจตนา ใจ๋เป๋นใหญ่ ใจ๋เป๋นหัวหน้า ใจ๋เป๋นประธาน ทุกอย่างสำเร็จด้วยใจ๋ ด้วยจิตด้วยใจ๋เนาะ ศรัทธา เออ ศรัทธาจะไปวัดเนี่ย ถ้าโดนบังคับไป กั๋วเปิ้นจะว่า อันนั้นลองกึ๊ด ก๋านไปในครั้งนั้น จะบริบูรณ์ขนาดไหน ญาติโยมศรัทธา ต้องไปด้วยบุพเจตนาตี้กึ๊ดขึ้นคนเดียวว่า เออ ใค่ทำบุญกับเปิ้นแต๊เน่อวันนี้ เออ จะไปใส่ข้าวตอกดอกไม้วันศีลนี่นะ จะเอาข้าวน้ำไปทำบุญใส่บาตรสักหน่อยนึ่ง เออ บางที เออ วันนี้บ่ใจ้วันพระ จะมีพระสงฆ์ตุ๊พระ เปิ้นจะมาบิณฑบาตผ่านไก๋หน้าบ้านไว้ก่อจ้า สักต๋นว่าพระบ่มี ได้ฮู้ข่าวเปิ้นผ่านเส้นปู๊น เฮาก็ไปดักรอทำบุญใส่บาตร อย่างอั้นก็ได้ อันนี้บุพเจตนาแต๊ๆ เนี่ย โดยบ่ต้องบอกว่า เออ ไปทำบุญใส่บาตรนี่นะ ถ้าโดนบังคับไปอันนี้ ไปเพื่อหื้อแล้วกำอู้กำจ๋า ไปเพื่อพอเขาโดนบังคับนี่ อันนั้นเนี่ย กุศลมันบ่เต็มตี้นะ บ่ได้เต็มตี้ ศรัทธาสาธุชนท่านผู้ฟัง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง สร้างความดีนะ สร้างด้วยจิตด้วยใจ๋นี่แหละ ถ้าศรัทธากังวลตุ๊กใจ๋ คือหมั่นนึกความดีตี้ตั๋วเก่าทำไว้ นึกตึงวันเต๊อะศรัทธา นึกเต้าใดก็ดีเต้าอั้นนะ นึกเต้าใดก็ดีเต้าอั้นนะ ความดีเนี่ย นึกเต้าใดก็ดีเต้าอั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อันอย่างจะดีเต้า เรื่องจิตใจ๋ถ้าดีแล้ว ดีใดในโลกนี้ เกยอู้เป๋นประจ๋ำ ดีใดในโลกนี้ ดีนะบ่เดือดร้อนตั๋วเก่าและผู้อื่น อันนั้นคือดีแต๊ ศรัทธาสาธุชนท่านผู้ฟัง ดีใดถ้าเดือดร้อนตั๋วเก่าและผู้อื่นอยู่ ดีนั้นขึ้นจื้อว่าบ่ดีแต๊ ญาติโยมศรัทธา ดีใดถ้าดีนั้นบ่เดือดร้อนตั๋วเก่าและผู้อื่น ดีนั้นคือว่าดีแต๊ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นทุกคนทุกท่านตี้ตั้งจิตตั้งใจ๋ สร้างบารมีกับตั๋วเก่า ก็ก้อยทำไปสร้างไป อย่าหำปลูกต้นไม้ต้นตอกนะ นะ ต้นบ่หนุนบ่โอ๊ต มาแต่ก่อนตี้นี่มันจะเป๋นสวนไฮ่สวนเนาะ นะ ต๋อนนี้นี่ ข้างวิหารข้างนี้เนี่ย ต้นบ่หนุนบ่โอ๊ต หยังขึ้นมาก็มีหน่วยมีนี่ หื้อหาญอันนี้ ตี้บ้านศรัทธาเหมือนกั๋น บางคนก็ปลูกผลหมากรากไม้ไว้หลายปี๋แล้ว มาต๋อนนี้ก็อยู่ข้างบ้าน นี่ต้นบ่โอ บ่เนา บ่หนุน บ่ม่วง บ่ผาง บ่หยังต่างๆ นานา ก็มีเต๋มบ้านเต๋มสวนละ สบายนะ ญาติโยมศรัทธา เพราะฉะนั้นพยายามเน่อ สร้างความดีไว้นะ ความดีบ่สูญหาย ความดีนี่ถ้าสร้างไว้แล้วมันทำหื้อจิตใจ๋มันสบาย จิตใจ๋มันเบา จิตใจ๋มีความสุข เปิ้นว่าสุขก๋ายสุขใจ๋นี่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แต่ผ่อเวลาบางคนก็จะต้องเช็ดขึ้นนะก้า ท่านอาจ๋ารย์นี่นะ บางคนนะ ต้องเช็ดขึ้นนะก้า นะ ญาติโยมนะ ถ้าเช็ดขึ้นก็เดี๋ยวหื้อศรัทธาโทรเข้ามาตี้เบอร์นะ ใค่ฮู้ว่าตี้ไหนพ่องฟังอยู่สถานีไหน เปิด คือโอกาสญาติโยมศรัทธามีเมตตาธรรมมาโดยตลอดแต่ละสถานีนะ เปิดโอกาสหื้อศรัทธาสาธุชนท่านผู้ฟัง ได้ติดต๋ามฟังนะ ติดต๋ามฟังตางสถานีวิทยุหลายปื้นตี้ โดยเฉพาะภาคเมื่อคืนนี้ คืนนี้อาจจะบ่มีโอกาสเนาะ เพราะว่าน้ำมันในรถอาจจะบ่ปอนะ แต่ว่าอย่างตี้บอกตะกี้อะว่าไปเปิ้นรอกั๋นเป๋นกิโลน่ะศรัทธา บางคนบ่ได้เติมสักกำ ปั๊มน้ำมันหมดเหียก่อน นะ น้ำมันในปั๊มหมดก่อน บ่ได้เติมสักกำ นะ ปิ๊กไปด้วยความผิดหวัง นะ แต่ว่ามาผ่อ โอ้ ถ้าจะรอบ่ตันนะ ถ้ารอนี่คงบ่ได้ปิ๊กวัดอะ เลยปิ๊กมาวัดก่อน นะ แต่ว่านะ น้ำมันเหลือในรถแหมน้อยนึ่งอยู่ แต่ค่ำคืนนี้ นะ ลองผ่อก่อน นะ ต้องลงไป 60 กว่ากิโลก่อนเนอะศรัทธา 60 กว่ากิโลนะ ลงไปจัดรายก๋าน แต่ถ้าจัดเมื่อค่ำนี่บ่เหมือนเมื่อเจ๊า อินเทอร์เน็ต คือว่าเสาอากาศ เสาสัญญาณของบริษัทตี้มาตั้งวันทูคอลนี่ นะ อาจจะบ่เข้มแข็ง ศรัทธาโทรมา มาเตื้อก็ต้องหา หาอยู่หั้นน่ะ ต้องขออภัยอย่างยิ่งเนอะ ญาติโยมศรัทธา นะ เพราะว่าคลื่นมันบ่ค่อยดี เมื่อค่ำบ่ายมาแล้ว บ่ายโมงไปแล้ว เพราะฉะนั้นถ้าจัดรายก๋าน จัดออนไลน์สดรายก๋านเนี่ย อาจจะจัดบ่ได้ เมื่อค่ำนะ ลองผ่อก่อน เพราะว่าถ้าลงไปบ่ได้ นะ ท่านพระครูกัลยาอาจจะบ่ตัน เปิ้นไปศาสนกิจ ค่ำนี้ได้รับ นะ ความเมตต๋าจากท่านพระครูสถิตสารคุณโทรมา นะ ตะวานี้มาบอกว่า เออ ท่านพระครูกัลยาบ่ได้ออกเน่อคืนนี้ นะ แต่ท่านพระครูสถิตวัดหนองผาขาวนี่ลองผ่อก่อน นะ อันมีคนขับ มีรถมีคนขับ แต่ถ้าบ่มีน้ำมันก็ไปบ่ได้ นะ แต่สัญญาณโทรศัพท์อู้กั๋นก็ปอฮู้เรื่องเล็กๆ น้อยๆ อยู่ภาคบ่าย ภาคเจ๊านี้ออกได้อย่างตี้ศรัทธาหันได้ยินต๋อนนี้นะ ญาติโยมศรัทธา เอาละ จะเช็คคลื่นก่อนเนาะศรัทธาเนาะ เอาไว้ใผอ้อนโทรมา ขออภัย เอาโทรมาได้ ตะกี้สายเข้ามาสายนึ่งละ เอาโทรมาเน่อศรัทธา 089 2624 999 นะ ญาติโยมศรัทธา โทรเข้ามาอู้จ๋าได้ อาจจะรีเลย์ไปประมาณนาทีนึ่งนะ แต่ประกาศไปแล้ว สายตะกี้เปิ้นเข้ามาด่วนกำนึ่งละ ใผพ่องตี้จะเข้ามาอู้จ๋าทวนสัญญาณ เช็คสัญญาณโทรศัพท์ เช็คสัญญาณสถานีวิทยุ ว่าตี้ไหนฟังอยู่ก่อจ๊า บางเตื้อพดแผวเมืองน่านปู๊น นะ จังหวัดแป้ก็มี นะ แต่ส่วนมากเมื่อคืนนี้แป้นี่จะได้ยินได้ฟัง ตี้อำเภอสองพ่อง อำเภอเมืองพ่อง นะ อำเภอร้องขวาง อำเภอสูงเม่น แถวนี้ นะ แต่ว่าถ้าจังหวัดน่านนี่ภาคเจ๊าเปิ้นก็โทรมานะ อย่างป้อหนำประเสริฐนี่เปิ้นจะโทรแจ้งตลอด อำเภอนาน้อย จังหวัดน่านนี่นะ เจียงฮายกับเวียงป่าเป้านี่เป๋นประจ๋ำเกือบ 20 ปี๋แล้วศรัทธา เอา เจริญปอน อันนี้แม่คำนวณกา เจ้า เออ อยู่ดีมีสุขเน่อ แม่คำนวณบ้านดินดำเนาะ เจ้า ก็เชิญท่านผู้นั้นได้ ไหนก็ เออ เมื่อคืนอาจจะลงไปบ่ได้เน่อ น้องผ่อก่อน แม่น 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 ผ่อก่อนเน่อนะ ไหนก็ มันอยู่ในไหนเนี่ย เออ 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 อนุโมทนาเน่อ เจ้า สาธุเจ้า สาธุ สาธุ อันนี้แม่ปู๊น แจ้ซ้อน เมืองปาน ลำปางปู๊น เอ้า เจริญปอน กราบไหว้สาเจ้าท่านพระอาจารย์ เออ แม่สีทอนกา เจ้า แม่สีทอนเจ้า เจ้า เออ อยู่ดีมีสุขเน่อ แม่ของเนาะ เจ้า ไหว้สาเจ้า สาธุ เจริญปอ นะ สันป่าตองนี่ดินแดนถิ่นล้านนาแน่นอนเนาะ เอา เจริญปอน สายต่อไป เจริญปอน เออ เสียงบ่ค่อยชัดแม่เหย เอา สายต่อไป เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ แฟนพันธุ์แท้แม่ริมก้า ครับ จากท่านแม่ริมครับ ฟังอยู่เนาะ ฟังตลอดเลยครับเนาะ ท่านออกวันอาทิตย์นี้ม่วนครับเนาะ อันครับ ม่วนครับ ครับ ม่วนขนาดเลยครับเนาะ เออ อัน โอ้โห ได้ดีครับเนาะ ธรรมะเนี่ยเป๋นยาเนาะ เออ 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 เป๋นยาเนาะ เออ โอ้โห ม่วนครับ เออ ฟังกู้เจ๊าติดเนาะ เออ กู้เจ๊าติดเลยครับเนาะ เออ ขอบคุณนักๆ เน่อ เออ แม่ริมเนาะ ข้างวัด ข้างวัด เออ กำลังใจนะครับ สาธุ ขอบคุณเน่อ แฟนพันธุ์แท้ข้างวัดแม่ริมนี่นะ ครับ เออ สาธุ สาธุ เอา สายต่อไป เจริญปอน โอ้ สาธุครับ โอ้ เจริญเลย จองน้ำมนต์ถึงได้ดีครับ โอ้ ป้อสุทนฟังอยู่กา ป้อสุทน โอ้ อ้ ครับ กราบทุกอาทิตย์เลยครับ เออ อนุโมทนาเน่อ ป้อสุทนบ้านแม่จ๋องนะ ครับ ตำบลศรีวิชัย อำเภอลี้เนาะ ผมเรียกว่าผมม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋ดีครับ เออ ม่วนอกม่วนใจ๋นะ อยู่ดีมีสุขเน่อ ป้อสุทนเน่อ ครับ แม่จ๋อง อำเภอลี้ แต่กี้ข้างแม่ริม ลำเจียงใหม่ เออ เอา เข้ามา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระอาจ๋ารย์วรรณชัยเจ้า แม่สุแก้ว บ้านศิลาพร สิบตี้อะเน่อ เออ แม่สุแก้ว ฟังอยู่เนาะ เจ้า ชัดเจนเน่อ ชัดเจนดีเนาะ 98.75 วัดห้วยตองสักนะเจ้า วัดเจ้าเนี่ย ชัดเจนเจ้า สาธุ อยู่ดีมีสุขเน่อ เจ้า อันได้ลงมาก็เป๋นเจ้า ฟังตางโทรศัพท์นี่ก็ได้ จากคนน้อยคนก็ได้เจ้า สาธุเน่อ สาธุเน่อ เจ้า ครับ สาธุ สาธุเด้อเจ้าเด้อ ต้านอาจ๋ารย์เจ้า สาธุ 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 เอา ฟังหมดแล้ว เดี๋ยวก่อนเน่อ วางสายมันโจนกั๋นหลายสายลงไป เอา เข้ามา 0892624999 เปิ้นโยนเข้ามานักนี่ เอา เข้ามาใหม่เลย วางสายหมดกำนึ่ง เออ น่ะ โยนเข้ามา เออ เอา เจริญปอน ไหว้สาอาจ๋ารย์เจ้า เออ แม่เรือนบ้านแสนต๋อ วังเหนือ ลำปาง อยู่ดีมีสุขเน่อ สาธุ เจริญมาก สาธุ บุญฮักษา สาธุ สาธุ เอา สาธุ ขอให้แข็งแรงกว่ากันเน่อ สา สาธุ อยู่ดีมีสุข เอา สายต่อไป เข้ามาเลย เจริญปอน ไหว้สาเจ้า นั่น ลำปางกั๋นนี่นะ เออ ลำปาง แม่น้อยท่าโทกนะ อ๋อ แม่น้อยท่าโทกเนาะ อยู่ดีมีสุขนะแม่น้อยเน่อ เมินแล้วนะ บ่ได้โทรหา เออ สถานีมานี่นะ เมินแล้วเนาะ อันนี้ฟังสถานีไหน อันนี้วัดบรรพตสถิตนะเจ้า เอา บรรพตสถิตวันตี้ 25 เน่อ ได้ยินเปิ้นว่านะ จะมาแหละ วันตี้ 25 เขาว่าจะไปรวมกั๋นปู๊นนะ ลำพอก่อนนะ ถ้าน้ำมันบ่มีก็ไป ผู้ใดนะต้าน แม่ก็บ่ค่อยสบาย เออ ดูแลสุขภาพนะแม่เน่อ เจ้า พ่อแม่บ่าเดี่ยวนี้เปิ้นหื้อแม่เป๋นคนพิการเนี่ยแล้ว เออ บ่เป๋นหยัง ใจ๋บ่ต้องพิการ แม่เหย ใจ๋แม่นี่เต็มร้อยแล้ว แต่ว่ามันยังว่าเนาะ เออ เนาะ อยู่ดีมีสุขนะแม่เน่อ ดูแลสุขภาพด้วยเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋นะต้าน เออ สาธุเน่อ สาธุ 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 แม่ สาธุ แม่น้อยท่าโทก ลำปางเน่อ แม่น้อยเหย เอา สายต่อไป เจริญปอน ไหว้สาเจ้า เจ้า โอ้ แม่จานเรือนสาย สัมปะตอง ต้าก๋านเน่อ นี่นะ เจ้า เยอะได้เหรอ จะไปไหนก็ได้เจ้า ถ้ามีน้ำมันนะจ๊ะ เออ บ่มีน้ำมัน บ่ไปไหนบ่ได้ อยู่วัดนี่แหละแม่เหย เออ โอ้โห มันไปเป๋นอย่างเป๋นอย่างนะ อันนี้มันเป๋นโรคตี้มันมากระทบตั๋วเฮา เออ นั่นๆๆ เรื่องเดินทางนะลูก เออ นั่นกะ นั่นกะ ต้องเดินตางไปหั้นไปนี่เนาะ เจ้า อยู่ดีมีสุขเน่อแม่เน่อ แม่จันเหย เจ้า ท่านอาจารย์ก็สบายดีเนาะ เออ สบายดี บนดอยน่าจะเย็นอยู่เนาะ เออ อากาศเย็นกะ แต่ว่านี่ใส่เสื้ออุ่นลงไป ปะโถ ตอนลุ่มฮ้อน เดี๋ยวได้ถอดออกแหละ ไปงานประชุมเพลิงอะ มันฮ้อนเนาะ งั้นนะ เออ ตอนเจ๊านี่ นี่หนาวอยู่เน่อแม่เน่อ เจ้า เออ อยู่ดีมี เย็นดีเจ้า ไหว้สาเจ้า สาธุ อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า เอา สายต่อไปเข้ามา เจริญปอน เจริญปอน เจ้า เจ้า อาจารย์บัวเจ้า ตี้ไหนก่อ ลำปางเจ้า ลำปางเนาะ แม่บัวเจ้า แม่บัวกะ อยู่ดีมีสุขเน่อแม่บัวเน่อ ชัดเจนดีเจ้า ชัดเจนดีเนาะ บรรพตสถิตกะ ฟังไหน บรรพตสถิตกะ สถานีบรรพต อ๋อ สถานีบรรพตสถิตเนาะ ต้องขอขอบคุณเจ้าของสถานีเน่อ หลวงป้ออาจารย์มหานพดลนะ สุนเมธี อนุโมทนาอย่างยิ่ง หลวงป้อเจ้าคณะอำเภอวังเหนือ เอา สายต่อไป เข้ามาเลย เจริญปอน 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 เอาเข้ามาใหม่ เข้ามาใหม่ เอาเข้ามาใหม่ สายต่อไปเข้ามาเลย 089 2624 อันตี้หลุดไปสองสายเข้ามาได้เลยเนอะ ตะกี้หลุดไปแหม เอาเข้ามาแหม นะ เข้ามาว่างแล้วเข้ามาเลย เอา เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอย บ้านเป็งข้อ ตำบลท่าข้อ อำเภอแม่สวยเจ้า แม่บัวลอยกา เจ้า แม่บัวลอย ต้าก๊อ แม่สวย ลำปาง เจียงฮายเนาะ เจ้า เออ อยู่ดีมีสุขเนอะแม่เนอะ เจ้า ไหว้สา ฝันทุกคืนทุกวัน ฝันทุกคืนทุกวันเนาะ อยู่ดีมีสุขเนอะ เจ้า บ่ได้ฟังเนาะ บึด ถ้าจะบ่ได้ฟังแล้วก็แม่เหย บ่ได้ลงไป เจ้า คลื่นมันก็บ่ดีบนดอยเนาะ อยู่ดีมีสุขเนอะ เจ้า เป๋นหยังได้ฟังเจ้านี่ก็ดีแล้วเนาะ เออ ได้ ได้เมื่อเจ๊านี่เนาะ เจ้า อ้าว สาธุ สาธุ อ้าว สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า เออ ตี้ไหนตังใด นากลางเจ้า นากลาง โอ้ นากลาง ก็โพลงไหนก้างโบ เจ้า ไหว้สานะ เออ โพลงชะแนแอฉี แม่แอเตะ เตะ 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 เออ อยู่ดีมีสุขเนอะ บุญฮักษาบ้านนากลาง อำเภอลี้ อยู่ดีมีสุขเนอะ ปี้น้องปากกยอกะเหรี่ยงโป เจ้า เจริญปอน สาธุ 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 โอ้ นากลาง นากลาง โอ้ ศรัทธาคงได้สักสายเดียวเนอะ ศรัทธาเนอะ ใผจะเป๋นสายสุดท้าย ลูกหล้าขอหอมเข้ามาได้ 0892624999 เอาเข้ามาเนอะ ศรัทธา หลุดไปสายนึ่งตะกี้เนาะ เดี๋ยวเข้ามาได้กำนึ่ง เข้ามาสายนึ่ง เดี๋ยวมาค่ำก็ว่ากั๋นกำนึ่งนะ น้ำมันบ่มีขายนี่ก็ไปบ่ได้แล้ว ศรัทธาเฮ้ย ขึ้นบนดอยก็บ่ดี เมื่อเจ๊านี่ได้อยู่ตึกเตี้ยงนี่นะ บ่ายมาเปิ้นโทรมาอู้จ๋าก็บ่ใค่ฮู้เรื่อง เดี๋ยวก็หา เดี๋ยวก็หาอยู่หั้นน่ะ เออ เอาศรัทธาสาธุชนท่านผู้ฟัง เอ้า เอาสายนึ่งสายสุดท้ายเนอะ เออ ได้อยู่ ได้อยู่ มีเวลาอยู่ เออ ได้ เอาเจริญปอน จ้า เจริญ เจริญปอนตี้ไหน แม่จันทิพย์แม่กลางเนอะ แม่จันทิพย์แม่กลางกา เมืองกลาง เมืองกลาง เออ เมืองกลาง เมืองกลางตี้ไปปะพระบาทผาหนามวันนั้นน่ะ อ้าว นั่นแม่เหลียว นี่แม่ติ๊บ อ๋อ แม่เหลียว อ๋อ นี่แม่เหลียว อันนี้แม่จันติ๊บเนาะ จ้า เออ อยู่ดีมีสุขเนอะ จ้า บอกเมืองกลางฟังกั๋นหลายๆ เนอะ น้ำมันจะบ่มีจะเยียะได้ บ่เยียะจะได้ อยู่บ้านเนี่ยแม่ หุงข้าวหุงน้ำ นึ่งข้าวเป่าไฟ บ่ต้องเดือดร้อน แม่ เออ อยู่ดีมีสุขเนอะ เจ้า บุญฮักษา บุญฮักษา เจ้า เออ เอา ฮับหื้อสายนึ่งนะ เหลือ 4 นาทีละ คือสถานี 3 นาที เอาเข้ามาเลย เจริญปอน เจริญปอน ฮัลโหล เจ้า เจริญปอน แม่อุ๊ยนางคำอ้ายกา เจ้า เจ้า แม่อุ๊ยนาง แม่อุ๊ยหม่อนนางคำอ้าย เวียงป่าเป้าเนาะ เจ้า แม่ฟังอยู่นะ แม่ฟังอยู่เนาะ บ้านเด่นสารา เด่นสารา เวียงป่าเป้า เจ้า อยู่ดีมีสุขเนอะ แม่ไหนอะท่าน ไหนก่อ ข้ามเกิดแม่ใดอะ เออ บ่เยียะใดแหละแม่ อยู่ตี้บ้านน่ะกะแม่เฮย สบายแม่น่ะ เออ กลัวนะ ไม่ก่อนอย่าง มันอยู่ตี้วัดเนี่ยกะ ถ้าบ่มีน้ำมันก็อยู่ตี้วัดนี่แหละแม่เฮย เออ ม่วนสบายสบายเนาะ บ่ได้ไปตี้ไหนแล้ว ได้พักได้ผ่อน ได้อยู่กับตี้เนาะ เออ อยู่ดีมีสุขนะแม่เนอะ เจ้า บุญฮักษาอายุมั่นยืนยาว อยู่กับลูกเต้าหลานเหลนไปเมินๆ เนอะ เจ้า สาธุ สาธุ เอาละ ศรัทธา หมดเวลา ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะจากยอดดอยภาคเจ๊า เวลาได้หมดลงไปแล้ว ญาติโยมศรัทธาสาธุชนภาคเจ๊านี้ ขอนำรายก๋านจากท่านผู้ฟังไปก่อนเนอะ ศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะภาคเจ๊า ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพพระวรรณชัย ชยนันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ขอนำรายก๋านนี้จากท่านผู้ฟังไปก่อน อาทิตย์หน้า ค่อยมาปบปะกั๋นใหม่ภาคเจ๊า ขออำนาจบุญกุศลตี้คณะศรัทธาสั่งสมมาดีแล้ว ได้เกิดมาในโลกละโลกา เจอพระพุทธศาสนา บุญกุศลใดตี้กระทำมาแล้ว ขอเป๋นพลวปัจจัยหล่อหลอมหื้อคณะศรัทธามีจิตใจ๋สดชื่นแจ่มใสผ่องใส เข้าใจ๋สัจธรรมขององค์พระสัมมาสัมพุทธเจ้า คือมีความสุขก๋ายสุขใจ๋เกิดขึ้นอยู่ตลอดเวลา ปลอดภัยทุกอย่างเน่อ ศรัทธาสาธุชนท่านผู้ฟัง อายุ วัณโณ สุขัง พลัง